ఈరోజు మనం చేయబోయే రెసిపీ పాలకూర ఫ్రై. దానికి కావాల్సిన పదార్థాలు: పాలకూర, ఉప్పు, కారం, పసుపు, తాలింపు గింజలు, నూనె, వెల్లుల్లి, కరివేపాకు, ఎండుమిర్చి. తయారు చేయే విధానం: ఇలా బాండీ పెట్టుకొని ఆయిల్ వేసుకొని అందులో పోపు గింజలు, ఎండుమిర్చి, ఇలా చితక్కొట్టుకొని పెట్టుకున్న వెల్లుల్లి, కరివేపాకు, కడిగి పెట్టుకున్న పాలకూర, ఇలా వేసుకొని ఇందులో చిటికెడంత పసుపు, కొంచెం ఉప్పు, ఇలా ఫ్రై చేసుకోవాలి. అన్నీ చక్కగా కలిసేలాగా కలుపుకోవాలి. ఇది ఒక 10 నిమిషాలు ఇలా మగ్గ పెడితే చక్కగా ఫ్రై అవుతుంది. ఒక 10 నిమిషాలు దీన్ని ఇలా మగ్గ పెట్టుకుందాం, ఫ్రై చేసుకుందాం. ఇలా ఫ్రై చేసుకోవాలి, దగ్గరికి పడేలాగా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేస్తూ ఉంటే ఆయిల్ అలా బయటకు వస్తూ ఉంటుంది. అలా ఆయిల్ మొత్తం బయటకు వచ్చేలాగా ఫ్రై చేసుకోవాలి. ఇదంతా ఈ నీరు అంతా పోయి దగ్గరికి పడేలా ఫ్రై చేసుకోవాలి. చూడండి, ఇలా దగ్గరికి బాగా ఫ్రై అవ్వాలి. చూడండి, వెల్లుల్లిపాయ ఎలా చక్కగా కనపడుతుందో. ఇందులో ఎంత వెల్లుల్లి వేసుకుంటే అంత టేస్ట్ ఉంటుంది. ఇలా బాగా దగ్గరకంటూ వేపుకోవాలి. చూసారు కదండి, ఇలా చక్కగా దగ్గరికి అయిపోయింది. ఇలా ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులో కొంచెం కారం, వేసుకొని కలుపుకోవాలి. ఉప్పు సరిపోయిందో లేదో చూసుకోవాలి. పాలకూరకి చాలా తక్కువ ఉప్పు పడుతుంది. ఒకసారి ఉప్పు చూసుకొని కలుపుకోవాలి. అంతే, పాలకూర ఫ్రై రెడీ. చివరిసారిగా సర్వింగ్ బౌల్లోకి తీసుకొని సర్వ్ చేసుకోవటమే. అంతే, పాలకూర ఫ్రై రెడీ.